ขอเจริญพรนะ ญาติโยมทุกคนทุกท่านนะ ต่อไปก็ได้เวลานั่งสมาธินะ ฟังธรรมะนะ มื้อนี้วันที่ 21 มกราคม 2569 นะ ฟังธรรมะนะ เพื่อจะทำความเข้าใจเนาะ นะ ทำความเข้าใจ ก็คือการนะ ศึกษาเรียนรู้นะ ศึกษาธรรมะนะ ก็จะเว้านะ ธรรมะส่วนมากจะเป็นนะ จะพูดเป็นธรรมะดับทุกข์นะ เพื่อจะได้ประโยชน์สูงสุดนะ ถ้าว่าเป็นธรรมะดับทุกข์แล้วนะ ประโยชน์นะ ก็บ่ไปถึงที่สุดเนี่ยนะ อยากจะได้ประโยชน์นะ ถึงที่สุดก็ต้องเป็นเรื่องของการศึกษาเพื่อให้พ้นทุกข์นะ พระพุทธเจ้าเพิ่นพยายามที่จะนะ มาสอนนะ สัตว์โลกนะ ให้สัตว์โลกได้พ้นจากความทุกข์นะ ตรัสรู้แล้วนะ เกิดความเมตตานะ สงสารนะ ก็เลยมานะ สอนธรรมะให้หมู่เฮานะ สัตว์โลก แม่นบ่ อย่างคนนะ คนเฮานะ เทวดานะ พรหมอิหยังนะ อย่างที่เฮาได้ยินได้ฟังมานะ โดยเฉพาะคนเฮานี่นะ ต้องการให้สัตว์โลกเฮานะ พ้นจากความทุกข์นะ ก็เลยนะ สอนแต่เรื่องที่จะให้พ้นทุกข์นะ เน้นในเรื่องพ้นทุกข์นะ บ่เน้นเรื่องอื่นนะ เรื่องอื่นก็มีอยู่นะ เรื่องคุณธรรม ศีลธรรม มันก็สอน แต่ว่าโดยส่วนมากแล้วนะ โดยมากนะ จะสอนนะ ว่าด้วยความพ้นทุกข์นี่นะ สอนให้เห็นว่านะ ทุกข์มันเกิดจากหยังนะ จะเฮ็ดจั่งใดนะ จั่งจะบ่เป็นทุกข์ นั่นบ่ ก็เน้นนะ เน้นนะ ในการที่จะเฮ็ดให้เฮาพ้นจากความทุกข์นี่นะ ธรรมะเพื่อนะ เพื่อดับทุกข์นี่นะ ก็เลยนะ ปรารภกันเพื่อที่จะเฮ็ดให้นะ พวกเฮานี่พ้นทุกข์นะ คันธรรมะอย่างอื่นนะ มันบ่พ้นทุกข์นะ ก็บ่อยากจะปรารภนะ ก็ปรารภอยู่เด้อนะ ก็ปรารภเป็นส่วนน้อยนะ จะเน้นนะ เน้นในการที่จะนะ ปรารภนะ เรื่องที่จะให้มันนะ พ้นจากความทุกข์นะ ขอย้ำนะ ย้ำเรื่องของคำว่าพ้นจากทุกข์ไง นะ จะได้ประโยชน์สูงสุดไง เพราะแต่ละคนมีทุกข์ไงนะ หรือไผบ่มีทุกข์แล้วนะ ผู้ใดพ้นทุกข์แล้วบ่มีทุกข์นะ บ่มีทุกข์ก็บ่ศึกษา บ่ฟังธรรมะก็บ่เป็นหยังนะ บ่ฟังธรรมะก็บ่เป็นหยังนะ ถ้าคิดว่าตัวเฮานี่บ่ทุกข์นะ ถ้าคิดว่าเฮา โอ้ย เป็นทุกข์เนาะนะ เป็นทุกข์อยู่นะ ก็มาฟังธรรมะเพื่อความพ้นทุกข์ไง เพื่อความดับทุกข์ไงนะ มันบ่ได้อยู่ไสนะ ธรรมะดับทุกข์นี่มันอยู่กับเฮานะ ศึกษาธรรมะอยู่ที่ตัวเฮานะ มันบ่ได้ว่าจะต้องไปอ่านหนังสือนะ ไปท่องจำมานะ จากหนังสือหลายๆ นะ เล่มนะ เยอะแยะมากมายอิหยังดอก นั้นในหนังสือมันก็เป็นสื่อธรรมะเหมือนกันแหละนะ เป็นสื่อธรรมะเหมือนกัน กับการที่เฮาฟังนี่มันก็เป็นสื่อธรรมะคือกันนะ บ่ได้แม่นว่าแต่ว่าฟังอย่างเดียว อ่านอย่างเดียว หนังสือเล่มนั้นเล่มนี้นะ มันล้วนแต่เป็นสื่อนะ เป็นสื่อธรรมะทั้งนั้นเลยนะ เป็นสื่อธรรมะดับทุกข์ทั้งนั้นนะ เป็นสื่อ ตัวสื่อเองเนี่ยนะ คันเฮาได้แค่สื่อนะ เฮาบ่ได้เห็นสภาวะนะ ความเป็นจริงแล้วนะ จิตวิญญาณของเฮานะ บ่เข้าสู่นะ ความจริงเลย มันก็ยังบ่ถึงนะ ถือว่ายังบ่เห็นนะ ตามนะ คำสอนนะ ยังบ่เห็นตามนะ ตามความเป็นจริงเลยนะ ยังสัมผัสสภาวะที่เป็นจริงยังบ่ได้นะ ต้องอาศัยการน้อมใจ นั่นว่าน้อมใจไปหาสภาวะนะ ความจริงนะ การฟังธรรมก็ดีนะ การอ่านหนังสือธรรมะก็ดีนะ การใคร่ครวญพิจารณาธรรมก็ดีนะ เขาเรียกว่าน้อมไปหาสื่อ พิจารณาสื่อนะ พิจารณาสื่อธรรมะนะ เฮาฟังแล้วเฮาก็พิจารณาตามนะ คันไปอ่านในหนังสือนะ บ่ว่าจะเป็นหนังสือพระไตรปิฎก หนังสือต่างๆ แม้แต่หนังสือสวดมนต์ทำวัตรหยังนะ คันเฮาอ่านแล้วเฮาน้อมพิจารณาตามนะ เห็นตามความเป็นจริงได้นะ ก็เรียกว่าบรรลุธรรมได้นะ เข้าถึงธรรมได้คือกัน เอามาปฏิบัติได้เหมือนกันนะ อาศัยสื่อไงในการกระตุ้นนะ กระตุ้นเพื่อที่นำนะ นำนะ ให้เกิดการปฏิบัติขึ้นมานะ ถ้าจะมานะ พูดกันง่ายๆ นะ พูดกันแบบที่บ่ต้องอิหยังหลายอะนะ บ่ต้องไปจำหยังหลายนะ บ่ต้องไปอ่านหลาย บ่ต้องไปนะ ไปฟังหลายนะ เอาแค่นะ หน่อยๆ นะ ฟังหน่อยๆ ให้มันเข้าใจได้นะ ฟังหน่อยๆ ให้มันเข้าใจได้นะ ก็มาฟังเรื่องนะ การนะ ศึกษาเรื่องของตัวเฮาไงนะ เพื่อที่นะ ให้เฮาพ้นทุกข์ ก็คือศึกษาเรื่องของตัวเฮานะ บ่ได้ศึกษาอย่างนะ อย่างอื่นหลายหยังดอกนะ เรื่องนะ การเป็นอยู่ ทำมาหากินอิหยังก็บ่เกี่ยวกันดอกนะ เรื่องศีลธรรม คุณธรรมอิหยังก็เอาไว้ก่อน แม่นบ่นะ มาศึกษาเรื่องของตัวเฮาก่อนนะ คันอยากพ้นทุกข์ได้ต้องเข้าใจเรื่องของตัวเองก่อนเด้นะ เรื่องคุณธรรม ศีลธรรม คันยังนะ คันยังบ่เข้าใจก็ค่อยๆ ไปศึกษาไปเรื่อย ค่อยฟัง ค่อยพิจารณาไป มันก็จะรู้ว่าอิหยังเป็นประโยชน์โทษจั่งใด อิหยังก็จะรู้นะ แต่ว่าถ้าเฮาต้องการที่จะให้มันพ้นทุกข์นี่ เฮาก็ต้องมาศึกษาเรื่องของตัวเฮาก่อนเป็นอันดับต้นๆ นะ เพราะว่าปัญหาที่มันเป็นทุกข์มันเกิดจากการที่มันนะ เป็นตัวตนอยู่ตอนนี้ไงนะ ก็เลยต้องมาศึกษาเรื่องของตัวตน ตัวเฮานี่ เฮาเป็นทุกข์ เฮาต้องมาศึกษาเรื่องของเฮาไงนะ เฮาเป็นทุกข์แม่นบ่ แม่นนะ เฮาเป็นทุกข์ เป็นหยังเฮาคือเป็นทุกข์ นี่เฮาก็ต้องมาเบิ่งไง โอ้ เฮาเป็นทุกข์เพราะว่าเฮามีกิเลส ความโง่ ความหลง ความโลภนะ ความโกรธนะ เวลาเฮาโกรธ เฮาเป็นทุกข์ แม่นบ่ เวลาเฮาอยากได้ เฮาก็เป็นทุกข์ มันก็จะเห็นว่าเป็นทุกข์นะ เห็นความทุกข์ที่เกิดจากตัวตนนะ ที่มันมีนะ ที่มันมีความกระหาย มันอยากได้ อยากดี อยากมี อยากเป็นนะ นะ ทุกข์มันเกิดอยู่ตรงนี้ไงนะ เกิดขึ้นจากความอยากของเฮา เกิดขึ้นจากความเป็นเฮานะ เฮานะ เฮาอยาก แม่นบ่ เฮาอยากได้นะ เฮาโกรธนะ เฮาบ่พอใจนะ เฮาผิดหวังนะ มันทุกข์ มันก็เกิดขึ้นจากตัวเฮานะ ก็เลยมาศึกษานะ อยู่ที่ตัวเฮาไงนะ ธรรมะมันบ่ได้อยู่ตรงอื่นนะ ในหนังสือก็บ่แม่นนะ มันเป็นแค่สื่อไงนะ คำเว้านี่ก็ มันก็เป็นแค่สื่อนะ แต่ธรรมะมันอยู่ในไส อยู่ไส อยู่ตรงใดนะ นะ ก็อยู่ในนะ อยู่ในตัวเฮา อยู่ในกายในใจของเฮานี่ไงนะ ก็เลยมาศึกษาเรื่องของกายกับใจอะนะ ศึกษาเรื่องของกายกับใจนะ ให้เห็นตามความเป็นจริง กายกับใจมันเป็นจั่งใดนะ กายกับใจนะ มันคือนะ ธรรมชาตินะ ของสิ่งที่มันเป็นทุกข์โดยธรรมชาตินะ ร่างกายกับจิตใจมันมีความทุกข์โดยธรรมชาติของมันนะ คนส่วนมากบ่ค่อยได้พิจารณาว่าเป็นหยัง เอ๊ะ เขาคือเป็นทุกข์ แม่นบ่ กายกับใจนะ ก็ธรรมชาติเขาเป็นทุกข์ไงนะ ธรรมชาติของกายกับใจนี่เขาเป็นทุกข์โดยสภาวะอยู่แล้วนะ คุณนะ จะเฮ็ดหยังก็ตามนะ จะเก่งขนาดใดก็ตามนะ จะไปบังคับกายไว้บ่ให้มันทุกข์ มันเป็นไปบ่ได้นะ ก็จะไปบังคับใจไว้บ่ให้มันทุกข์ มันเป็นไปบ่ได้ แม่นบ่ เพราะโดยธรรมชาติของเขา เขาเป็นทุกข์เนี่ย เขาเป็นทุกข์นะ เรียกว่าขันธ์ห้าก็ได้นะ มันเป็นทุกข์ มันจะได้มองเห็นนะ มันจะได้มองเห็นชัดไงนะ กายก็คือนะ ขันธ์หนึ่ง นะ ที่มันเป็นทุกข์นะ มันมีเจ็บ มีป่วย มีหิว มีกระหาย มีแก่ มีตาย ร่างกายนะ ส่วนใจอะนะ มันเป็นน้ำ มันมองบ่เห็น แม่นบ่ นะ ในคำว่าใจเนี่ย มันเป็นน้ำมองบ่เห็น แต่มันก็มีธรรมชาติอยู่นะ ที่มันปรุงแต่ง คิดนึกนะ มีความจำ และมีความรู้สึก เป็นสุขเป็นทุกข์ แล้วก็มีตัวรู้นะ มันมีความรู้นะ รู้สึกได้ ฮ้อนก็รู้ หนาวก็รู้ อิหยังก็รู้นะ มีความรู้สึกอะ ใจเฮานะ มีความรู้สึก นี่เป็นเรื่องของใจนะ กายกับใจมันเป็นทุกข์อะนะ ทำไมถึงบอกมันเป็นทุกข์นะ มันบ่เที่ยงไง มันเลยเป็นทุกข์นะ มันบีบคั้นกดดันนะ เกิดดับ เกิดดับนะ เป็นทุกข์อะ มันเป็นทุกข์นะ มันเป็นทุกข์ของมันโดยสภาวะของมันนะ เป็นกันหมดนะ บ่เว้นแม้แต่พระอรหันต์ พระอรหันต์ก็นะ ขันธ์ห้าก็เป็นทุกข์เหมือนกันนะ ร่างกายจิตใจมันก็เป็นทุกข์เหมือนกันนะ เป็นทุกข์ ปวดเมื่อยหิวกระหาย เป็นทุกข์เหมือนกันบ่ เป็นเหมือนกันนะ เพิ่นก็คิดนึกปรุงแต่งเหมือนกันนะ ความคิด คิดเท่าใดมันก็ดับเท่านั้นนะ เพราะมันนะ เป็นของบ่เที่ยงนะ เมื่อมันดับมันก็เป็นทุกข์ในตัวของมันเองนะ สิ่งใดที่มันนะ ปรากฏเกิดดับนะ มันก็บีบคั้นเป็นทุกข์ในตัวมันนะ เป็นทุกข์อยู่ในตัวมันนะ แต่พระอรหันต์นะ เพิ่นมีปัญญามากแล้วนะ เพิ่นเข้าใจความจริงแล้วว่า เอ้า นี่มันก้อนทุกข์นี่นะ ก้อนทุกข์เนี่ยนะ มันยึดมั่นถือมั่นบ่ได้นะ เพิ่นก็เลยบ่ยึดมั่นร่างกายจิตใจไงนะ บ่ยึดมั่นในร่างกายกับจิตใจนี่นะ บ่ยึดมั่นนะ ในรูป เวทนา สัญญา สังขาร วิญญาณนะ เพิ่นเห็นว่ามันบ่ได้เป็นตัวเป็นตนหยังนะ มันเป็นก้อน เป็นสิ่งที่มันเป็นทุกข์นะ ปรากฏเกิดดับอยู่นี่เป็นอนิจจังนะ มันเป็นอนิจจังนี่นะ ธรรมชาตินะ ของร่างกายจิตใจนะ รูป เวทนา สัญญา สังขาร วิญญาณเนี่ยนะ มันเป็นอนิจจัง ทุกขัง อนัตตานะ เข้าใจได้ว่า โอ้ นะ เฮานี่แหละเนาะ เป็นของบ่เที่ยงนะ เป็นอนิจจังนะ บ่เที่ยง เกิดดับ เกิดดับมาตลอดนะ ตกอยู่ใต้ความเป็นทุกข์นะ ร่างกายนี่ก็ดี ใจนี่ก็ดีนะ ตกอยู่ใต้ความเป็นทุกข์ บังคับบัญชามันบ่ได้ ให้บีบไปกด ไปบังคับให้มันอยู่เป็นสุขบ่ได้นะ เพราะว่ามันบ่ได้เป็นตัวตนนี่ เพราะว่ามันบ่ได้เป็นหยังนะ มันเป็นสภาวะธรรมนะ เป็นสิ่งปรากฏ มันเป็นสังขารนะ มันบ่สามารถจะไปบังคับไว้ให้คงอยู่ได้นะ มันก็เลยตกอยู่ใต้กฎธรรมชาตินะ เรียกว่าธรรมชาติของเขาเป็นทุกข์นะ เมื่อรู้แบบนี้แล้วนะ ถ้าเฮามีปัญญา เฮาก็จะบ่ยึดมั่นนะ ในร่างกายกับจิตใจนี่นะ ก็จะเห็นว่า อ๋อ กายกับใจก็เป็นแค่ก้อนทุกข์เนาะ แม่นบ่นะ แต่ละคน แต่ละคนก็มีร่างกาย มีจิตใจนะ มีนะ ก็เรียกว่ามีก้อนทุกข์ผู้ละก้อนนะ ที่มันบ่ได้เป็นหยังดอกนะ บ่ได้เป็นเฮานะ แม่นจะสมมุตินะ ในโลกสมมุติว่าเป็นเฮานะ เฮาเป็นพระ เฮาเป็นชีนะ เฮาเป็นแม่พราหมณ์ เป็นหญิง เป็นชายนะ เป็นคนหนุ่ม คนสาว คนเฒ่า คนแก่ อิหยังก็แล้วแต่นะ ก็สมมุติไปตามโลกสมมุตินะ ก็เข้าใจอยู่ว่าสมมุติเพื่อที่จะมาสื่อสารกันในโลกนะ ในการเป็นอยู่ ในการใช้ชีวิต ในการบริหารนะ จัดการก้อนทุกข์นะ เมื่อเฮาเข้าใจแบบนี้แล้วนะ มันก็อยู่แบบนะ บ่ยึดมั่นถือมั่น บ่มีแรงกดดันนะ กับนะ ก้อนทุกข์นี่นะ กับกายกับใจนี่นะ ก็ทำหน้าที่ นั่นเรียกว่าทำหน้าที่นะ ไปตามนะ กฎของธรรมชาติ แม่นบ่ นะ ทำหน้าที่ไปตามกฎของธรรมชาติ ธรรมชาติของก้อนทุกข์นะ มันก็ต้องบริหารมันนะ ต้องกิน ต้องถ่าย ยืน เดิน นั่ง นอน นั่นบ่ ต้องมีปัจจัยสี่ ปัจจัยห้านะ ปัจจัยสี่ก็นะ มีเสื้อผ้า เครื่องนุ่งห่มนะ หยูกยา แล้วก็อาหารนะ ที่พักที่อาศัย นั่นบ่ นี่ปัจจัยสี่นะ ปัจจัยห้าก็แล้วแต่ อาจจะเป็นรถนะ เป็นโทรศัพท์นะ เป็นเครื่องใช้อย่างอื่นนะ ต่างๆ จิปาถะนะ 5 6 7 8 9 10 ก็แล้วแต่นะ แล้วแต่เฮาสิเพิ่มขึ้นมา เรียกว่าปัจจัยเครื่องอาศัยเหมือนเดิมนะ จะ 4 5 6 7 8 9 10 นะ มันก็คือเครื่องอาศัยนะ เมื่อต้องการนะ ดูแลก้อนทุกข์นะ ก็ต้องมีปัจจัยเครื่องอาศัย แม่นบ่ นะ การที่จะได้ปัจจัยเครื่องอาศัย มันก็ต้องไปดิ้นรนหามา ก็ต้องไปทำนะ ทำภารกิจ ทำหน้าที่ หรือทำการทำงานนะ มันก็ต้องมีภาระนะ ที่จะต้องเฮ็ดนะ แม้แต่เป็นนักบวชนะ ก็จะมีภาระ มีกิจ มีวัตรนะ ที่จะต้องทำนะ เพื่อบริหารก้อนทุกข์นะ ต้องนะ หาอยู่หากินนะ มีไผบ่หากินเนี่ยนะ บ่มี แม่นบ่ ตื่นเช้ามาก็ต้องออกมาหาอาหารนะ กิน มาหาอาหารฉันนะ เป็นพระ โยมก็ต้องนะ หาหยูกยา หาอาหารมากินนะ เหมือนกันนะ เพื่อที่จะดูแลก้อนทุกข์นะ ดูแลก้อนทุกข์ แล้วเฮาจะอยู่แบบไหน เฮาจะหานะ หาปัจจัยเครื่องอาศัยเนี่ยนะ มาดูแลก้อนทุกข์นี่ บ่ให้มันมีแรงกดดันนะ นะ เฮาจะเฮ็ดจั่งใดนะ เฮาก็ต้องรู้ไง เฮาก็ต้องเรียนรู้ว่า เออ ก้อนทุกข์เนี่ยนะ มันบ่ได้หยังนะ นะ เป็นแค่ก้อนทุกข์นะ เฮาบริหารมันนะ เฮาใช้ชีวิตอยู่นี่ เฮาทำงานนะ คันแม่นเป็นโยมนะ หาเงินหาทอง หาสิ่งของเครื่องใช้มานี่นะ ก็แค่เอามานะ ดูแลสงเคราะห์ก้อนทุกข์นะ หน้าที่ที่เฮาทำอยู่นี่ เฮาก็อย่าหลงอย่าเพลินนะ อย่าหลงอย่าเพลินนะ กับภารกิจหน้าที่การงานทั้งหลายนะ บ่เฮ็ดไปตามนะ กิเลสตัณหานะ ที่มันบังคับนะ บ่เฮ็ดไปตามนะ ความอยากนะ พอฮู้นะ พอฮู้อยู่แล้วนะ รู้ตัวอยู่แล้วว่านะ การทำนะ การทำงาน หาเงินทองสิ่งของเนี่ย มันคือการหาปัจจัยเครื่องอาศัยมาดูแลสงเคราะห์ก้อนทุกข์นะ สงเคราะห์ก้อนทุกข์ของเฮาบ้างนะ ของคนที่เกี่ยวข้องกันบ้างนะ ที่อยู่นะ ด้วยกันนะ บ่ว่าจะเป็นพ่อแม่นะ สามีภรรยานะ ลูกหลานนะ ญาติพี่น้องนะ คนที่เกี่ยวข้องกันไงนะ เฮาก็ทำนะ ทำหน้าที่นะ ทำการทำงาน หาเงินหาทองสิ่งของมา ก็เพื่อเอามาสงเคราะห์กัน แม่นบ่นะ สงเคราะห์ก้อนทุกข์ตัวเอง สงเคราะห์ก้อนทุกข์ผู้อื่นนะ คันแต่ละคน แต่ละคนเข้าใจนะ เข้าใจเรื่องนี้ได้เนี่ย มันจะปฏิบัติธรรมได้หมดทุกคนนะ มันจะปฏิบัติธรรมได้หมดทุกคน เพราะการปฏิบัติธรรมมันบ่ได้เกี่ยวกับการบวชไงนะ คนนะ เข้าใจว่าการปฏิบัติธรรมเนี่ยนะ ต้องเข้าวัดมาบวชนะ มาบวช มาสมาทานศีล แม่นบ่ แล้วก็มาแต่งชุดขาวชุดเหลืองเนี่ย มาบวชเป็นพระบ้าง เป็นแม่ชีแม่พราหมณ์เนี่ยนะ จึงจะเรียกว่ามาปฏิบัติธรรม ต้องมาเดินจงกรมนะ ต้องมานั่งสมาธินะ ต้องมาสวดมนต์นะ ต้องมาฟังธรรมนะ คนเข้าใจว่าสิ่งนี้คือการปฏิบัติธรรมไงนะ เข้าใจว่าเนี่ย คันมาเฮ็ดแบบนี้ละ นี่ละคือการปฏิบัติธรรม อันนี้คือคนเข้าใจผิดหมดเลยนะ คนเข้าใจผิดหมด ว่าต้องบวชก่อน นั่นจั่งเรียกว่าไปปฏิบัติธรรม ต้องไปนอนอยู่วัดเท่านั้น ต้องไปปฏิบัติธรรมนะ ต้องเป็นพระเป็นชีเท่านั้นนะ ต้องได้สมาทานศีลก่อนเท่านั้น จั่งจะได้ปฏิบัติธรรม แม่นบ่นะ อยากจะมาปฏิบัติธรรมอยู่วัดนะ ก็ต้องมานะ แล้วมาเฮ็ดตามรูปแบบนะ นี่คือการปฏิบัติธรรมแล้วนะ เข้าใจว่าได้เฮ็ดตามรูปแบบนี่นะ เรียกว่าได้ปฏิบัติธรรมแล้วนะ แต่ความเป็นจริงมันบ่ได้เป็นแบบนั้นไงนะ บ่ได้เป็นแบบนั้นเลยนะ เพราะว่าคนบางคนเนี่ยนะ เขาเข้ามานะ มาบวชนะ มาสมาทานศีลนะ บวชเป็นพระเป็นชีนะ เป็นอุบาสกอุบาสิกา แต่เขาก็บ่ได้ปฏิบัติธรรมอยู่ดีนะ เพราะเขายังบ่เข้าใจเลยว่าปฏิบัติธรรมคืออิหยังนะ สัมมาทิฏฐิมันบ่เกิดนะ สัมมาทิฏฐิมันบ่เกิด มันบ่ได้ปฏิบัติธรรมนะ ต่อให้เฮามาบวชนะ มาใช้นะ ชีวิตอยู่ในวัดนะ มาเอารูปแบบที่เฮาเห็นอยู่เนี่ยนะ ถ้าบ่ได้สัมมาทิฏฐินะ มันบ่ได้ปฏิบัติหยังดอกนะ คันเฮาบ่ได้สัมมาทิฏฐิ การปฏิบัติธรรมเนี่ย มันก็กลายเป็นการปฏิบัติกรรมไป แต่ว่ากรรมตัวนี้มันเป็นกรรมดี มันอาจจะเป็นเหตุปัจจัยเฮ็ดให้ได้ปฏิบัติธรรมก็ได้นะ มื้อหนึ่งวันหนึ่งอาจจะมีโอกาสได้ปฏิบัติธรรมนะ เพราะเป็นการสร้างเหตุที่ดีไงนะ เป็นการสร้างเหตุนะ สร้างเหตุสร้างปัจจัยที่ดี แต่มันก็ยังบ่แม่นการปฏิบัติธรรมที่ถูกต้องที่สุดไงนะ มันเป็นแค่รูปแบบนะ จนกว่าเฮาจะเข้าใจนะ เฮาจะได้สัมมาทิฏฐินะ มื้อใดเฮาได้สัมมาทิฏฐิ มันจั่งจะได้ปฏิบัติ แล้วมันจะบ่เกี่ยวกับรูปแบบหรือพจน์วัตรแบบจั่งซี้เลยนะ ไอ้เรื่องพจน์วัตรพวกนี้นะ เนี่ยเขาเรียกว่ารูปแบบทั้งหมดเนี่ยมันเป็นพจน์วัตรเนี่ยนะ พจน์วัตรพวกนี้มันจะบ่ข้องเลย บ่ติดเลยนะ คนที่เขาบ่ได้บวชเนี่ย คันเขาเข้าใจ เขาได้สัมมาทิฏฐิแล้วนะ เขาบ่ต้องมาวัดก็ได้นะ เขาอยู่บ้านอยู่เฮือน ทำการทำงานนะ อยู่กับลูกกับผัวนะ ใช้ชีวิตปกติเนี่ยนะ หาเงินหาทอง หาปัจจัยสี่ปัจจัยห้า แล้วก็ปฏิบัติธรรมไปนะ เขาก็เฮ็ดได้เหมือนกันนะ บรรลุธรรมได้เหมือนกันนะ บรรลุธรรมได้เหมือนกันเนี่ย มันบ่ได้ เพราะว่ามันบ่ได้อยู่ที่ตัวของรูปแบบพจน์วัตรไงนะ ถึงบอกว่าการปฏิบัติธรรมจะต้องเข้าใจก่อนนะ ข้อแรกจะต้องเข้าใจ จะต้องได้สัมมาทิฏฐิก่อน จะต้องเห็นนะ เห็นความจริงที่มันมีนะ มีอยู่กับเฮาก่อนนะ ต้องเข้าใจเรื่องของเฮาก่อนว่า ตัวเฮานี่คือความเป็นจริงนะ ความเป็นจริงเนี่ย เฮาเนี่ยมันบ่ได้มีอยู่จริงไงนะ มันบ่เป็นเฮานะ ต้องเห็นว่ากายกับใจนี่มันบ่มีความเป็นนะ ขันธ์ทั้งห้านี่บ่มีความเป็นตัวตนนะ ต้องเข้าใจเรื่องนี้ได้ก่อนนะ ต้องเห็นตามเป็นจริงว่า โอ้ ขันธ์ห้าหรือนะ กายใจนี่เป็นอนิจจัง ทุกขัง อนัตตา นี่เป็นสภาวะนะ ที่มีนะ ไปปรากฏเกิดดับนะ อยู่ตามธรรมชาตินะ สิ่งปรากฏเนี่ยบ่มีความหมายนะ ที่จะไปยัดเยียดให้เขาเป็นหยังนะ เขาคือธรรมชาติของก้อนทุกข์ ธรรมชาติของสิ่งที่มันเป็นทุกข์นะ อยู่ในตัวมันเองอะนะ บ่ว่าขันธ์ใดนะ มันจะมีคำว่าทุกข์ปรากฏอยู่ในขันธ์นั้นทุกๆ ขันธ์ บ่เว้นแม้แต่ขันธ์ของพระอรหันต์นะ บ่เว้นนะ ทำไมถึงบอกว่าบ่เว้นแม้แต่ขันธ์ของพระอรหันต์นะ เพราะขันธ์ห้าเป็นทุกข์ไงนะ อนิจจัง ทุกขัง อนัตตาเนี่ย มันจะบ่เว้นไผเลยนะ มันจะบ่เว้นไผเลยนะ คำว่าทุกข์นะ ในไตรลักษณ์เนี่ย จะบ่เว้นไผเลย แม้แต่พระอรหันต์นะ เพราะว่าธรรมชาติเขาเป็นแบบนั้นไง เขาเรียกว่ากฎของไตรลักษณ์ คือกฎของธรรมชาติ อนิจจัง บ่เที่ยง ทุกขังนะ ทุกขังอะนะ มันนะ บีบคั้นกดดันอยู่ในตัวมันเองนะ มันแตก มันดับ บังคับบ่ได้นะ แล้วก็เป็นอนัตตา เพราะมันบังคับบ่ได้ มันเลยบ่เป็นตัวเป็นตนนะ ทุก ทุกๆ ขันธ์ ทุกๆ สังขาร ทุกๆ ร่างกาย ทุกๆ จิตใจนะ มันตกอยู่กฎของไตรลักษณ์หมดนะ ตกอยู่ใต้กฎของไตรลักษณ์หมดนะ บ่เว้นแม้แต่พระอรหันต์นะ ขันธ์มันก็ยังเป็นทุกข์อยู่เหมือนเดิม เห็นบ่ ฮ้อนเหมือนกัน หนาวเหมือนกัน หิวเหมือนกัน ปวดเมื่อยเหมือนกันนะ บ่ต่างกันกับคนธรรมดานะ บ่นะ เขาเรียกว่าขันธ์น่ะ มันตกอยู่กฎนะ ใต้กฎของธรรมชาติ คือไตรลักษณ์หมด แต่เพิ่นบ่ยึดมั่นถือมั่นในขันธ์ทั้งห้าแล้ว บ่ยึดมั่นในกายกับใจนี่นะ ก้อนทุกข์มันก็เป็นของมันน่ะ เป็นก้อนทุกข์ไป อันนี้คือธรรมชาติของปัญญานะ มันรู้แจ้งเห็นนะ รู้แจ้งในขันธ์แล้วไงนะ รู้แจ้งในขันธ์แล้วนะ ก็เลยบ่หลงยึดนะ ในขันธ์เนี่ยนะ ส่วนนะ คนที่ยังบ่เข้าใจ ยังบ่ได้สัมมาทิฏฐิ เขาก็ยังหลงขันธ์เป็นตัวเป็นตน ส่วนคนใดได้สัมมาทิฏฐินะ ผู้นั้นยังบ่ถึงอรหันต์ ผู้นั้นกำลังเริ่มการที่จะละนะ มีการละอุปาทานขันธ์ มีการละความยึดมั่นในขันธ์อยู่เนี่ย มีพระอรหันต์ละได้หมดแล้วนะ นอกจากนั้นนะ พระอนาคามี สกิทา โสดาบันนะ หรือผู้ที่ได้สัมมาทิฏฐิกำลังละอยู่ เรียกว่าเป็นผู้ปฏิบัติไงนะ เป็นคนที่กำลังปฏิบัติธรรมอยู่นะ ถ้าเป็นโสดาบันขึ้นไป เรียกว่าเป็นอริยบุคคลนะ เขาได้ปฏิบัติอยู่ตลอดนะ ฝึกละอยู่ตลอด แต่มันยังบ่หมดแค่นั้นนะ ละได้หมดมีแต่พระอรหันต์ ละความยึดมั่นนะ ยึดมั่นในก้อนทุกข์อะ บ่ยึดมั่นในก้อนทุกข์ แต่ว่าก้อนทุกข์หรือขันธ์นี่มันก็ยังมีความทุกข์อยู่เหมือนเดิม โดยกฎธรรมชาติ อนิจจัง ทุกขัง อนัตตาเหมือนเดิมนะ บ่ได้หายไปไสนะ ส่วนที่ละได้ก็คือความยึดมั่นถือมั่น หรือความโง่หลงอะนะ อวิชชานั่นเองที่เพิ่นละได้นะ ความโง่เพิ่นละได้นะ ส่วนคนที่ยังบ่ได้สัมมาทิฏฐิ บ่มีโอกาสได้ละนะ มันก็จะมีตัวตน ตัวตนก็จะมาเฮ็ดนะ คันว่าปฏิบัติธรรมก็ว่าเฮาปฏิบัติธรรม แม่นบ่ เฮาอยากปฏิบัติธรรม เฮาอยากบรรลุธรรม เฮาจะปฏิบัติแบบนั้นแบบนี้ เฮาจะต้องจั่งซั้นจั่งซี้ แม่นบ่ มีความเป็นเฮา อันนี้คือเรียกว่ามีตัวตน บ่ละความเป็นเฮานะ ส่วนคนใดที่มันเข้าใจ มันก็จะละความเป็นเฮาไง บ่เอาเฮามาปฏิบัตินะ ปฏิบัติเหมือนกัน เฮ็ดเหมือนกัน มาอยู่ในวัด อาศัยรูปแบบเหมือนกันนะ คนหนึ่งละตัวตน อีกคนหนึ่งเอาตัวตนมาเฮ็ดนะ พอเฮ็ดแล้วนะ คนที่ละตัวตนเนี่ย เขาเฮ็ดแล้วนะ จะได้บ่ได้นะ เขาก็จะบ่ยึดมั่นในสิ่งที่เขาเฮ็ดไง เขาพยายามที่จะละนะ บ่ได้นะ ก็บ่เป็นหยังนะ จะฝึกละนะ จะบ่เอา บ่ได้ปฏิบัติเพื่อเอาไง ส่วนคนนะ ที่บ่เห็น มาเฮ็ดเป็นตัวเป็นตน มันก็จะเอาตัวตนมาเฮ็ด เฮ็ดเอา เหมือนเฮาเฮ็ดนะ แลกหยังสักอย่าง เฮ็ดเอาเงินเอาทอง เฮ็ดเอาโน่นนี่นั่นน่ะนะ บ่ได้เฮ็ดนะ เพื่อที่จะละ นี่คือความต่างกันไง ผู้หนึ่งเฮ็ดละนะ ผู้หนึ่งเฮ็ดละ เฮ็ดวาง อีกผู้หนึ่งเฮ็ดเป็นตัวเป็นตน เอาจริงเอาจัง เอาถูกเอาผิด แม่นบ่ แต่อีกผู้หนึ่งเฮ็ดเหมือนกันน่ะนะ แต่เขาบ่เอาถูกเอาผิดนะ ถึงจะตั้งใจเฮ็ดขนาดใด แต่เขาก็นะ เฮ็ดนะ เพื่อที่จะละ จะวางนะ เฮ็ดเพื่อจะบ่ยึดมั่นถือมั่นกับมันน่ะ นี่คือความแตกต่างเลยนะ คนที่เข้าใจนะ การปฏิบัติก็จะแตกต่างกันออกไป อันนี้คือรูปแบบพจน์วัตรนะ รูปแบบพจน์วัตร เฮาจะเฮ็ดก็ได้ บ่เฮ็ดก็ได้นะ จะเฮ็ดนะ ไปตามรูปแบบก็ได้ บ่ได้มีปัญหานะ อยู่ที่ว่านะ ชุมชน สังคมนะ ตรงนั้นนะ มันเป็นแบบใด เฮาก็มาพิจารณาเอานะ พิจารณาเอานะ มันจะบ่ขัดแย้งกับสังคมนะ นะ เฮาจะอยู่กับชุมชน อยู่กับคนทุกๆ นะ ที่เฮาจะไปอยู่ได้ ถ้าเกิดเฮาปฏิบัตินะ เฮาจะบ่ไปต่อต้านอิหยังนะ ขอให้กิจกรรมนะ กิจกรรมที่ทำนะ เป็นสิ่งที่เป็นประโยชน์ เป็นสิ่งที่ดี เป็นเรื่องของการสงเคราะห์ เป็นเรื่องของการศึกษา เป็นเรื่องของการพัฒนาจิตวิญญาณนะ เฮาเฮ็ดได้หมดน่ะนะ บ่แม่นเรื่องเบียดเบียนนะ เฮาเฮ็ดได้นะ ถ้าเกิดเป็นเรื่องที่เบียดเบียนนะ เป็นเรื่องที่บ่เป็นประโยชน์ มีโทษนะ เฮาก็จะบ่เฮ็ดสิ่งนั้นนะ เฮาจะเว้นนะ สังคมแบบนั้นเฮาก็จะบ่ไปอยู่ แม่นบ่ เฮาก็จะหลีกนะ ปลีกตัวออก เนี่ย มันก็จะเกิดจากปัญญาที่เฮามีไงนะ เกิดจากสติ เกิดจากปัญญาที่เฮามีนะ นะ คนใดที่เข้าใจนะ เข้าใจได้ก็จะนะ ปฏิบัติได้ง่ายๆ ทีนี้นะ บ่ต้องมาบวชก็ได้นะ บ่ต้องอาศัยรูปแบบก็ได้นะ ถ้าเกิดเฮายังมีภาระหน้าที่นะ ที่จะต้องเฮ็ดอยู่นะ ก็ปฏิบัติอยู่บ้านนะ หรือบางคนบอกนะ บวชบ่ได้นะ เพราะว่ายังยินดีพอใจกับโลกธรรมกามคุณอยู่นะ ยังบ่สามารถปลงได้ วางได้ดอกนะ ขันน้อยนะ ยังอยากได้ทรัพย์สินสมบัติ อยากมีเงินมีทอง มีสิ่งของเครื่องใช้นะ อยากได้ลูก อยากได้ผัว อยากมีเมียอยู่นะ ให้ไปบวชนี่บ่ได้หรอกนะ เฮ็ดบ่ได้นะ ถ้าจะให้ปฏิบัติก็ขอปฏิบัติแบบฆราวาสดีกว่านะ เฮ็ดได้แบบนี้นะ ก็ได้เหมือนกันไงนะ บ่จำเป็นไงนะ บ่จำเป็นว่าจะต้องมาบวชจึงจะมาปฏิบัติธรรมได้นะ เป็นโยมนะ โยมนะ มีครอบครัวอยู่นะ มีครอบครัวโยมก็ปฏิบัติได้นะ ถ้าโยมเข้าใจได้นะ บ่ได้เกี่ยวกับบ บวชหรือบ่บวชไงนะ บ่ได้เกี่ยวกับบวชหรือบ่บวชนะ บวชแล้วนะ บ่เข้าใจก็บ่ได้ปฏิบัติอยู่ดีนะ คันเข้าใจแล้วเนี่ย บ่ได้บวชนะ อยู่บ้านนะ เฮ็ดการเฮ็ดงานนะ จะมีลูกนะ 5 คน 10 คน หรือจะมี 20 คน คือจั่งวิสาขานี่ก็ยังปฏิบัติธรรมได้นะ โยมจะทำงานหาเงินนะ หาได้ เป็นนะ หมอ เป็นครู เป็นตำรวจ ทหาร อิหยังก็เป็นได้หมดนั่นแหละนะ จะเป็นอยู่ในรูปแบบใดก็ปฏิบัติธรรมได้นะ ก็ไปทำนะ หน้าที่ทำการทำงานของตัวเองนะ ก็ปฏิบัติไปนะ ปฏิบัติไป คือให้เห็นนะ ว่าเฮ็ดหยังอยู่นะ ทำอิหยังอยู่นะ มีชีวิตอยู่นะ ก็อยู่กับสิ่งที่มันนะ บ่ได้เป็นตัวเป็นตนไงนะ ก็น้อมใจปฏิบัติเอานะ เวลาเฮาทำภารกิจหน้าที่ มาทำหน้าที่นะ ทำงานหาเงิน หาสิ่งของเครื่องใช้ ปัจจัยเครื่องอาศัย มีหน้าที่หยังล่ะนะ เป็นหมอก็ไปรักษาคนไข้นะ เป็นครูก็ไปสอนนักเรียนนะ เป็นตำรวจก็ไปจับโจรจับผู้ร้าย หยัง มีภารกิจหน้าที่หยังก็เฮ็ดไปนะ เป็นชาวไร่ชาวนาก็ไปเฮ็ดไร่เฮ็ดสวนเฮ็ดนานะ พ่อค้านะ ก็ไปขายสิ่งขายของนะ เป็นนักธุรกิจก็บริหารจัดการธุรกิจ แล้วก็เฮ็ดไป แม่นบ่ แล้วก็ทำงานไปละปกตินะ ก็ทำการนะ ทำไปก็ปฏิบัติธรรมไป บ่จำเป็นไงว่าจะต้องมาบวชก่อนนะ จั่งปฏิบัติธรรมนะ บ่ได้เกี่ยวกับการบวชไงนะ คนทุกคนน่ะมันปฏิบัติธรรมได้หมดนะ บรรลุธรรมได้หมดนะ ธรรมะของพุทธเจ้าเพิ่นเอามาใช้ให้ทุกคนนะได้ใช้ บ่ได้เอามาให้พระใช้ บ่ได้เอามาให้นักบวชนะ ทุกคนนะที่เข้าใจได้ก็เอาไปใช้ได้หมด มันเป็นของสาธารณะนะ บ่แม่นว่าจะต้องเอามายัดเยียดให้แต่พระปฏิบัติ เอามาให้แต่นักบวชมันปฏิบัตินะ ทุกคนควรที่จะเข้าใจแล้วก็นำไปปฏิบัตินะ เพราะทุกคนมีความทุกข์ไงนะ ทุกๆ คนนะมีความทุกข์นะ มานึกถึงแต่ก่อนนะ ครูบาไปทำนะ ทำมาหากิน ทำการทำงาน ครูบาบ่รู้ธรรมะ นะ เฮ็ดอิหยังอยู่มันมีแรงกดดันน่ะนะ มันตัวตนน่ะนะ ตัวตนน่ะมันมีแต่อยากนะ อยากได้ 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 เฮานะ อยากได้โน่นนี่นั่นสารพัดนะ ปรุงแต่งคิดนึกไว้นะ มีแต่ความเป็นตัวเป็นตนในขณะของจิตวิญญาณเนี่ย มันยึดเป็นตัวเป็นตนนะ เฮ็ดอิหยังนะ มันเอาตัวตนเป็นผู้เฮ็ดนะ มันก็รอนะ รอว่า เอ๊ะ อันนี้ตอนใด อยากจะได้ตอนใด จะมีตอนใดนะ อันนั้นก็อยากได้ อันนี้ก็อยากได้นะ คนทุกคนนะ คนนะ ซุมื้อนี้ก็เหมือนกันนะ ที่เขาได้เขามีกันอยู่นี่ บางคนเนี่ยนะ มันเฮ็ดแล้วมันก็เบียดเบียนกันไปนำ โกงกันบ้าง อิหยังบ้างนะ เรื่องสีเทาอะ เห็นบ่นะ ทุกมื้อนี้มันมีคำว่าสีเทา สีเทานะ ธุรกิจกิจการนะ มันมีเรื่องของคำว่าสีเทา เรียกว่ามันบ่สะอาดนี่ มันบ่ขาวสะอาดน่ะนะ มันบ่เป็นสีขาวอะนะ บ่ว่าจะเป็นนะ นักบวชนะ เป็นชาวบ้านนะ เป็นนักการเมืองนะ เป็นนะ ผู้มีอำนาจนะ ภาครัฐต่างๆ นะ ตำรวจทหารนะ หมอครูนะ ข้าราชการนะ มันก็มีปัญหาเป็นสีเทาไปหมดนะ เพราะว่าบ่รู้ธรรมะนั่นเองนะ บ่มีธรรมะอยู่ในจิตวิญญาณนะ เมื่อบ่มีธรรมะอยู่ในจิตวิญญาณเนี่ย การเฮ็ดหยังมันก็นะ เป็นไปนะ เพื่อตัวตนนะ ตัวตนมันมุ่งที่จะได้นะ มันมุ่งที่จะเสพนะ บ่ฮู้นี่ว่าตัวตนมันเป็นก้อนทุกข์นะ บ่รู้จักว่าการดูแลก้อนทุกข์นะ การทำมาหากินเพื่อการสงเคราะห์ก้อนทุกข์นะ บ่ได้มีปัญญา บ่ได้คิดแบบนี้ บ่ได้พิจารณาแบบนี้ เห็นบ่ มื้อๆ วันๆ เนี่ย กูจะได้หยัง กูจะได้หยังนะ ตัวกู กูจะเอา กูจะได้ส่ำใด กูต้องได้เท่านั้นเท่านี้นะ กูต้องมีส่วนน่ะนะ กูต้องรวยอะนะ แต่ละคนอยู่ในหัว กูจะต้องรวย กูจะต้องมี อันนั้นกูก็ต้องมี อันนี้กูก็ต้องมี อันนั้นกูก็อยากได้ อันนี้กูก็อยากได้นะ พยายามแข่งขันกันนะ แย่งนะ เหยื่อนะ แย่งปัจจัยเครื่องอาศัยกันมา เอามาเสพนะ โกยมา เอาเข้ามานะ มาสะสม มาเก็บไว้ ยิ่งสะสมเท่าใด กิเลสตัณหาก็ยิ่งเพิ่มขึ้นเรื่อยๆ นะ บ่มีหรอกว่าจะลด บ่มีหรอกนะ ว่าจะปล่อยให้มันออกไปอะนะ มีแต่จะเอาเข้ามาเรื่อยๆ นะ บางคนเนี่ยบ่รู้นะ บ่รู้นะ การนะ สงเคราะห์นะ ซ่อยเหลือผู้ใดนี่บ่มี มีแต่จะกอบโกยนะ เฮ็ดก็เฮ็ดเพื่อผลประโยชน์ เห็นบ่นะ เหมือนเขาเฮ็ด บางคนเนี่ยนะ เขานะ การเมืองซุมื้อนี้บ่ เวลาเขานะ เขาจะสมัคร เขาจะเลือกตั้งหยัง ก็เอาเงินมาแจกนะ เอาของมาแจก เอาโน่นนี่นั่นมาแจก ชื่อเสียงนะ เพื่อที่จะเข้าไปกอบโกย เขาอยากเป็นนะ อยากจะเป็นนะ ผู้แทน อยากจะเป็นผู้นำนะ มันจะได้มีอำนาจนะ พอมีอำนาจก็จะได้ใช้อำนาจที่ตนเองมีนะ มานะ กอบโกยเอาสิ่งที่ตนเองอยากได้อะ มันบ่ได้หวังที่จะมานะ ซอยนะ มีหน่อยคนน่ะนะ มีหน่อยคนที่จะคิดว่าจะทำสิ่งนะ ที่เป็นประโยชน์นะ ต่อนะ ก้อนทุกข์ นั่นบ่ เพราะการศึกษาบ่มีนะ การศึกษาบ่มี เขาก็เลยมีแต่จะเอาอย่างเดียวนะ บ่ว่าเฮาว่าเพิ่นน่ะนะ คันขาดการศึกษาแล้ว อิหยังมันจะได้มันก็จะเอาอะนะ หาช่องทางนะ ความโลภมันครอบงำไงนะ เมื่อตัวตนมันมีอยู่ มันก็มีความโลภ ความโกรธ ความหลงนะ มันครอบงำไว้ นั้นก็เฮ็ดไปตามอำนาจของกิเลสตัณหาตัวตนนะ ที่มีอยู่นะ แต่ละคนก็เลยเฮ็ดไปนะ ตามอำนาจของกิเลสนะ มันก็เลยเป็นปัญหาวุ่นวายนะ วุ่นวายนะ มีแต่สิ่ง นะ ที่จะต้องแก้นะ ผู้ใดมาเป็นผู้นำก็ต้องแก้นะ เอาไผมาเป็นผู้นำก็ต้องแก้ เพราะหยัง เพราะแต่ละคนมันนะ มันมีกิเลส แม่นบ่ มันก็จะมีความอยากนะ ให้เข้ามา มันก็มาหลงในอำนาจนะ หลงในนะ ลาภสักการะนะ มันล่อให้สัตว์โลกเนี่ย มันติดกับดักไง ตอนแรกก็ว่าบ่นะ บ่เอาละนะ บ่อยากได้ดอกนะ หลังๆ มานะ เหยื่อไงนะ เหยื่อล่อนะ มันนะ มันล่ออยู่บ่อยๆ มันทนบ่ไหวนะ ไอ้กิเลสเนี่ย มันบ่เคยได้ฝึกละ ไอ้ตัวตนมันมี แล้วมันนะ เมื่อมีอำนาจแล้วนะ จะถูกนะ ตัดสิทธิ์บ่ให้มีอำนาจอีก มันก็บ่ยอมนะ คนนะ ที่ยังมีกิเลสอยู่เนี่ยนะ มันยังมัวเมา ยังลุ่มหลงในลาภยศตำแหน่งสรรเสริญสุขอยู่เนี่ยนะ เมื่อมันจะพลัดพรากจากสิ่งนั้น มันก็บ่ยอมนะ มันก็ต้องเฮ็ดทุกวิถีทางเพื่อได้ยึดไว้นะ หาวิธีที่จะเอาไว้นะ มันถึงมีการเอามาทะเลาะกัน ด่ากัน โน่นนี่นั่นนะ ใส่ร้ายกันนะ วุ่นวายไปหมดนะ เรื่องกิเลสมันเป็นแบบนี้ ถึงว่าไปยุ่งกับวุ่นวายไปซื่อนะ คนใดมันฉลาดมันก็ปลีกตัว ปลีกตัวออกมา แล้วบ่ไปแย่งเหยื่อสมบัติของโลก คนฉลาดเขาบ่เห็นค่านะ นะ บ่เห็นประโยชน์นะ กับสิ่งเหล่านั้นนะ พระอรหันต์นะ สาวกทั้งหลายเนี่ย พระพุทธเจ้าอะนะ เพิ่นบ่เห็นค่าของโลกธรรมกามคุณนะ แม่นเพิ่นมี เพิ่นก็บ่ได้มี บ่ได้เห็นค่านะ อย่างพระพุทธเจ้านี่มีพร้อมหมดซุอย่างนะ เพิ่นตรัสรู้แล้วนะ เพิ่นจะกลับไปนะ กลับไปครองสมบัติ ครอบครองสมบัตินะ ขณะนี้เวลา